꼬리야, 꼬리야, 꽁꽁 쭈구 어메, 이 꼬질이 누구야? 꼬질이 꼼지야? 아휴, 꼬질꼬질, 어떡하니 널 어멍, 꼬질이라는 그게 할 말이냐 언제는 털져도 이쁘다더니 사랑이 어떻게 변해 나, 김꼬리, 개슬포 친구들, 난 이대로도 충분히 행복한데 어메한테 여기까지 끌려왔어 근데 생각보다 나쁘지 않아 흉하랑 어멈 때문에 지친 나의 마음을 스파로 럭셔리하게 달래고 있거든 스파한답시고 민망하게 나의 민낯을 보여주긴 했지만 난 기죽지 않아, 나의 반전 매력을 보여줄 테니까 보이나, 나 긴 꼬리, 관리 좀 받을 줄 아는 멋진 남자라고 미모를 위해 비숑타임쯤은 잠시 멈추고 샘에게 나를 맡겼더랬지 가만히 있으려니 개돌려워 가만히 있으려니 개돌려워 그럼 잠시 후 완성된 미모로 만나자고 친구들 연애들, 어떻게? 이렇게 공지야, 엄마 왔네 어멈, 내가 반가워서 이러는 줄 알고 착각하지마 반가운 거 절대 아니거든 어휴, 한 번을 그냥 안 넘어가 뭘 또 찍겠다고 지랄이야 친구들 어멈이 게을러 터져서 내 하이바를 작게 줄이긴 했지만 어때 살아있지? 나 김꼬리에게 반했거나 개짜증난 마음을 구독과 좋아요로 달래 주라주라 편집에 대해서 정신이없어 하나 번쾌